హాయ్ అండి, వెల్కమ్ టు మినీ వ్లాగ్. ఈరోజు మినీ వ్లాగ్ ఏంటంటే పండగ అయిపోయిన తర్వాత మేము రిటర్న్ వచ్చేటప్పుడు వందే భారత్ బుక్ చేసుకున్నాం అనమాట. చాలా ఎక్సైటింగ్గా ఉంది. ట్రైన్ వచ్చేసింది కరెక్ట్ టైంకే. సో ఇది గోదావరి బ్రిడ్జ్ అనమాట. నేను మా వాడు కలిపి ఒక సెల్ఫీ తీసుకున్నాము. ట్రైన్ అయితే సూపర్గా ఉందండి. మాకు బ్రేక్ఫాస్ట్ ఇచ్చేసాడు. వడ, దోశ, చట్నీ, సాంబార్ చాలా బాగుంది. మధ్యాహ్నం లంచ్ వచ్చేసరికి రైస్, చపాతీ, ఫ్రై, పప్పు, కర్రీ, కర్డ్, స్వీట్ ఇచ్చాడని చాలా బాగుంది. ఇలా మేము కరెక్ట్ టైంకే వందే భారత్లో సికింద్రాబాద్ స్టేషన్ కరెక్ట్ టైంకి రీచ్ అయిపోయాం. మీరు కూడా ఒకసారి వందే భారత్ ట్రై చేయండి.